మీకు ఐరన్ మ్యాన్ మూవీలో జార్విస్ గుర్తుందా? టోనీ స్టార్క్ ఏం చెప్పినా వెంటనే చేస్తుంది. ఇంతకీ జార్విస్ అంటే ఏంటో తెలుసా? ఈ మధ్యన సోషల్ మీడియాలో న్యూస్ లో స్టార్ట్అప్ స్పేస్ లో ఎక్కడ చూసినా ఒక వర్డ్ విపరీతంగా వినిపిస్తుంది. అదే ఏఐ ఏజెంట్స్. అసలు ఈ ఏఐ ఏజెంట్స్ అంటే ఏంటి అన్న డౌట్ మీకు వచ్చే ఉంటుంది. ఏఐ ఏజెంట్స్ అంటే మీరు చేసే టాస్క్ ని ప్లాన్ చేస్తుంది, అలానే మీరు ఇంటర్ఫియర్ అవ్వకుండా ఆ చేసిన ప్లాన్ ని ఎగ్జిక్యూట్ చేస్తుంది. టాస్క్స్ అంటే మీరు రోజు చేసేవే, క్యాబ్స్ బుక్ చేసుకోవడం, గ్రోసరీస్ కొనడం, అలాగే క్లోత్స్ కొనుక్కోవడం అన్ని కూడా. అసలు ఈ ఏజెంట్స్ ఎలా పనిచేస్తాయి తెలుసా? ఫర్ ఎగ్జాంపుల్, మీరు ఏఐ ఏజెంట్ కి క్యాష్ ఆన్ డెలివరీలో బిర్యానీ ఆర్డర్ పెట్టమని చెప్తే, అప్పుడు ఈ ఏఐ ఏజెంట్ మీ దగ్గరలో ఉన్న ది బెస్ట్ రెస్టారెంట్స్ ని సర్చ్ చేసి మీ టేస్ట్ తగ్గట్టు ది బెస్ట్ బిర్యానీని సెలెక్ట్ చేసి ఆర్డర్ ని కార్ట్ లో క్యాచ్ చేసి అడ్రస్ ఎంటర్ చేసి ఆర్డర్ ని ప్లేస్ చేస్తుంది. టాస్క్ ఏదైనా ప్రాబ్లం వస్తే, ఫర్ సపోజ్ ఆ రెస్టారెంట్ కి క్యాష్ ఆన్ డెలివరీ లేకపోతే వేరే ఆల్టర్నేట్ ఆప్షన్స్ కూడా మనకు సజెస్ట్ చేస్తుంది, లేదా ఆన్లైన్ పేమెంట్స్ స్విచ్ అవ్వమని చెప్తుంది. ఇవి సిరి అలెక్సా కాదు, వీటికి ఉన్నటువంటి సెల్ఫ్ లెర్నింగ్ ఎబిలిటీ వల్ల వాటంతట అవే డెసిషన్స్ తీసుకోగలవు. ఒక ఏఐ ఏజెంట్ ఇంకో ఏజెంట్ తో కలిపి పనిచేసి మల్టీ ఏజెంట్ సిస్టమ్ కింద కూడా ఫామ్ అవుతాయి. ఇన్ ఫ్యూచర్ జస్ట్ మీరు ఒక్క కమాండ్ ఇస్తే చాలు. ఫర్ సపోజ్ నాకు వైజాగ్ టు హైదరాబాద్ ట్రైన్ లో ట్రావెల్ చేయడానికి టికెట్ తీయమని చెప్తే, అది మొత్తం ప్రాసెస్ అంతా చేసి టికెట్ ని మీ ఈమెయిల్ పంపిస్తుంది. అసలు ఈ ప్రాసెస్ అంతా ఎక్స్ప్లెయిన్ చేస్తూ ఒక వీడియో చేశాను. ఫుల్ వీడియో లింక్ కింద డిస్క్రిప్షన్ లో ఉంది, చెక్ చేయండి.